สุนันโต ภะวันโต ฟังราช จงฟังราช โมราศรัทธาตังหลายเหย ตังเด็กขาญิงจายหนุ่มเฒ่า เตปากั๋นมานั่งฟังธรรมในวันนี้ เฮาจุคนคน ขอหื้อศรัทธาป้อแม่ปี้น้อง จงได้บุญกุศล จงได้มาบันดลศรัทธาจุผู้ ขออานิสงส์หื้อได้ส่งอยู่ หื้อได้อยู่หนอ เจริญดี ฟังธรรมกั๋นนี้แล้ว จักได้อยู่สุขี จื้อธรรมะตี้ดีดี สอนศรัทธาว่าอั้น ขอหื้อต้านตังหลายตั้งใจ๋หนอ ดาฟังนา หนอเน่อนา บุญศีลบุญตานจักได้มาปกปักแลหนอ ฮักษายังต้านสมณะ และโมราศรัทธาจุผู้ใหญ่น้อย หื้อได้นิราศกาดกอ จากเคราะห์หนอหมู่ภัยมาร จักได้เถิงสุขสามประก๋าน มีอมตะมหานิรปานเป๋นตี้จัง มีความดีอยู่ในใจ๋นั้น และเหมือนกั๋นจอ โหนคนก็มีในกาละหยาบดีแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญญาณารานัง รัตนาติ ปัญญาเป๋นรัตนาแก้วของคน สาธะโว ดูราโสตุจนะ สัปปุริสะตังหลาย เฒ่าแก่หญิงจาย เด็กขาหนุ่มน้อย หน้าต๋าจื้นจ้อยเจยบาน ยกมือสานขาบไหว้แม่เติง บุปผามาลาดอกไม้ เอาวางใส่ไว้ ผ่านขันจัก จวนกั๋นมา ม้วนหมู่เข้ามาสู่ฟังธรรม สืบต่อตวยต๋ามเดิมอ่อนก่อนกี้ เกิดมาจาตินี้ปบศาสนาของพระสัมมาสัมพุทธเจ้า เป๋นบุญจาติเก่าสร้างมา หากการกาบ่ได้เพชรนิลจินดา เงินทองบาทใดบ่เต้าได้ไว้ พระธรรมกำสอนขององค์บวรพระพุทธเจ้า หื้อหายจากมืดเศร้ามัวฟาง ฮู้ตางบุญตางบาป กรรมกาหยาบนี้ไกล จิตใจ๋ผ่องใสดังแก้ว ป้อแม่ศรัทธา ได้เวลาแล้ว ได้เวลาแล้ว ตั้งใจ๋หื้อแน่แน่ว รับฟังธรรมเตสนา ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน บรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงคนญิง ตึงคนจาย ตึงคนหนุ่มคนเฒ่า ละอ่อนต่อนแต่น เยาว์วชนตังหลาย วาระโอกาสบัดนี้ อาตมาภาพ พระมหาสมชาติ นันทธัมมิโก เจ้าอาวาสวัดหนองยาว ต๋ำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนาอันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ออกอากาศเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 6 โมงเจ๊า จ๋นเถิงเวลา 7 โมงเจ๊า 1 ชั่วโมง โดยมีอาตมาภาพนั้นเป๋นผู้ดำเนินรายก๋าน ศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ก๋านตี้หมู่เฮาต้านตังหลายได้มาฟังน้ำฟังธรรม เฮาจะได้ความฮู้ใหม่ จะได้วิจัยเรื่องเก่า จะได้บรรเทาข้อกังขา จะได้พัฒนาความกึ๊ด จะได้ยกจิตให้แจ่มใส นี่ ดังกำโบราณเปิ้นว่าเอาไว้ว่า ฆ่าจ๊างก็ต้องก๋านเอางา ฆ่าป๋าก็ต้องก๋านเอาเนื้อ ฆ่าเสือก็ต้องก๋านเอาหนัง ถ้าจะสดับรับฟังพระธรรมเตสนา ก็ต้องก๋านผญาปัญญานั่นเอง ศรัทธาญาติโยมต้านผู้ฟังตังหลาย อาตมาภาพได้ขึ้นบทบาทบาลีเบื้องต้นไว้ บทนึ่งว่า อิทัง วุจจติ ภิกขเว ภาวนา นัปปทานัง แปลว่าความเพียรนะ หรือตี้หมู่เฮาตังหลายฮ้องว่าภาวนาประทาน หมายถึงความเพียรตี้จะตั้งใจ๋มั่นสร้างสรรค์ความคุณงามความดีความสุจริต หื้อเกิดขึ้นในตั๋วของเฮา ฉะนั้นก๋านแสดงพระธรรมเตสนาในต๋อนเมื่อเจ๊าวันนี้ ก็เป๋นก๋านแสดงพระธรรมเตสนาตี้อาตมาภาพมองหันความสำคัญในเรื่องของก๋านประพฤติปฏิบัติในก๋านสร้างคุณงามความดี ในก๋านสนับสนุนส่งเสริมหื้อมีก๋านนำหลักธรรมกำสอนในตางพระพุทธศาสนา ไปประพฤติปฏิบัติเพื่อเป๋นก๋านป้องกั๋นทุจริตและคอร์รัปชัน ในหน่วยงานสังคมต่างๆ ตึงภาครัฐและก็ภาคเอกชนก็ว่ากั๋นไป เปื้อหยังอ่ะ ก็เปื้อความผาสุกของประชาชนของคนในบ้านในเมืองของเฮา พระธรรมเตสนาก็เป๋นหลักธรรมกำสั่งสอนในพระพุทธศาสนา นะ จะบูรณาก๋านเนาะ เข้ากับหลักสูตรทางด้านก๋านศึกษา นะ เปื้อตี้จะนำกรอบแห่งศีลธรรมกำสอนในพระพุทธศาสนามาสำแดงสี่ประก๋าน นะ สี่ประก๋านนั้นศรัทธาญาติโยมว่าด้วยสมัปปทานสี่ หรือความเพียรสี่ประก๋าน ความเพียรในก๋านสร้างสุจริตธรรมคุณงามความดีหื้อเกิดขึ้นในตั๋วเฮา ต้านศรัทธาญาติโยมสาธุชนตังหลาย หมู่เฮาตังหลายเนาะ โอ้ ตึงโลกตึงประเทศ ได้เผชิญกับเหตุก๋ารณ์ครั้งร้ายแรงของชีวิตของหมู่เฮาตังหลาย นั่นก็คือก๋านเผยแพร่ระบาดของไวรัสโคโรนา 2019 ก็ตั้งแต่ปี๋ 2563 เป๋นต้นมาเนาะ จ๋นเถิงปัจจุบันนี้นะ 2567 ก็ทำหื้อหมู่มนุษย์ในโลกนี้ ศรัทธาญาติโยม ตกอยู่ในภาวะยากลำบาก ตกตึงเจ็บตึงป่วยตึงต๋ายเป๋นจ๋ำนวนมาก แล้วก็ทำหื้อวิถีชีวิตของหมู่เฮาตังหลาย ก๋านทำมาหากิ๋นอะหยังต่างๆ ก็จะต้องมีก๋านปรับเปลี่ยนไปเพื่อความอยู่รอดนะ และก็เตรียมความพร้อมในก๋านตี้จะสร้างอนาคตใหม่ เมื่อผ่านป๊นกับความตุ๊กข์ยากในครั้งนี้นะ แต่ภายใต้ความตุ๊กข์ยากตางก๋ายตางใจ๋นี้ ยังมีสิ่งตี้คอยตอกย้ำซ้ำเติมเพิ่มตุ๊กข์หื้อกับสังคมตลอดมา นั่นก็คือ ก๋านทุจริตในประเทศชาติบ้านเมือง ในสังคมตี้เกิดขึ้นอย่างต่อเนื่อง สาเหตุก็เนื่องมาจากความโลภ ความอยากได้ ความอยากมีเนาะ ทำหื้อเกิดก๋านฉ้อโกงตั้งแต่ขนาดเล็กในระดับบุคคลไปจ๋นเถิงทุจริตขนาดใหญ่ ก็มีผลกระทบต่อประเทศชาติบ้านเมืองอย่างต่อเนื่อง ก็เพราะว่าความโลภ ศรัทธาญาติโยม เป๋นกับดักชนิดนึ่งตี้จะทำหื้อหมู่เฮาตังหลาย ตกอยู่ในวังวนของทุจริต ในสังคมไทย สังคมครอบครัว สังคมสถาบันการศึกษา สังคมศาสนาเนาะ ก็มีก๋านอบรมสั่งสอนเยาวชนประชาชนหื้อเป๋นคนดี ซื่อสัตย์สุจริต มีศีลมีธรรมอย่างต่อเนื่อง แต่มันบ่แป๊ ศรัทธาญาติโยม คนทำความชั่วมันนัก คนทำความดีมันมีน้อยเนาะ แม้กระทั่งเนาะ หน่วยงานภาครัฐก็มีก๋านมาจ้วยเหลือสนับสนุนอะหยังต่างๆ โอ้ สะปะสะเปด ศรัทธาญาติโยมนะ ก็บ่สามารถตี้จะกำจัดความทุจริตนี้ออกไปได้ ก็เลยต้องอาศัยหลักคุณธรรมสามประก๋านเนาะ ก็คือข้อตี้นึ่ง สร้างความสุจริตธรรมหื้อเกิดขึ้นในสังคม ข้อตี้สอง ปราบทุจริตธรรมหื้อมีความเข้มงวดยิ่งๆ ขึ้นไป ข้อตี้สาม ส่งเสริมสนับสนุนคนตี้ดีๆ หื้อเข้ามาทำหน้าตี้ในสังคม เนี่ย สามอย่างนี้ ศรัทธาญาติโยม ก็จะเป๋นหลักธรรมะตี้จะจักนำหื้อหมู่เฮาตังหลายเหล่านี้นะ ได้สร้างคุณประโยชน์ ได้สร้างคุณงามความดีต่อชาติศาสนาพระมหากษัตริย์ เฮาจะต้องสนับสนุนคนดี คนมีศีลมีธรรม ขึ้นไปมีอำนาจนะ คนดี คนมีศีลมีธรรมนี่เปิ้นจะกึ๊ดในตางตี้สุจริต ตางด้านก๋ายวาจาใจ๋เป๋นหลัก แต่ถ้าว่าหมู่เฮาตังหลายสนับสนุนคนตี้ทุจริตขึ้นไปมีอำนาจ บ้านเมืองก็จะล่มจ๋มไปในตี้สุด เพราะว่าคนตี้ทุจริตหมู่นี้ มันก็จะเข้าไปกอบโกยหาผลประโยชน์ใส่ตั๋วเก่าเป๋นหลัก เพราะว่าอะหยัง เพราะว่าคนหมู่นี้ขาดภูมิต้านทานอยู่สามอย่าง ก็คือ นึ่ง ภูมิต้านทานภายใน ภูมิต้านทานภายในก็คือความละอายชั่ว เกรงกลัวบาป นี่ ได้แก่ขาดหิริโอตตัปปะ นี่ หิริ ความละอาย โอตตัปปะ ความเกรงกลัว ก็คือว่าเขาหมู่นี้บ่อายชั่ว บ่กั๋วบาป พร้อมตี้จะทุจริต ฉ้อโกง คดโกงได้ทุกครั้ง เมื่อเขามีโอกาส รถยนต์บ่มีเบรก หรือเบรกบ่ทำงาน ย่อมจะมื่นเนาะ มื่นถลายบนถนนตี้ จุ่มไปด้วยน้ำได้ง่ายฉันใด จิตใจ๋ของบุคคลตี้ขาดหิริโอตตัปปะก็อย่างเดียวกั๋น ศรัทธาญาติโยม ก็จะย่อมลื่นถลายไปบนสายทุจริตตี้เต๋มไปด้วยเงินด้วยทองฉันนั้น อย่างตี้สอง ภูมิต้านทานภายนอก ก็คือว่าหลักในก๋านดำรงชีวิต นั่นก็มาได้แก่สัมมาอาชีวะ หรือสัมมาอาชีพ เฮาเมื่อนี้ขาดสัมมาอาชีวะ เป๋นเหตุหื้อนำไปสู่ล่วงละเมิดศีลข้อตี้สอง คืออทินนาทาน บ่สันโดษยินดีต๋ามมีต๋ามได้ แต่กลับยินร้ายในสิ่งตี้มี ยินดีในสิ่งตี้ยังบ่ได้ ก๋านขาดคุณธรรมข้อนี้จะทำหื้อเกิดก๋านลักขโมย ยักยอกฉ้อโกง ไปจ๋นเถิงฉ้อราษฎร์บังหลวงได้ อย่างตี้สาม ภูมิต้านทานตางสังคม นั่นก็คือว่า อุดมการณ์ อุดมคติ อุดมการณ์หมายเถิงความตั้งใจ๋อันสูงส่งตี้จะจูงใจ๋หมู่เฮาตังหลาย หื้อพยายามบรรลุเถิง ส่วนอุดมคติหมายเถิงจินตนาก๋ารตี้ถือว่าเป๋นมาตรฐานแห่งความดีความงามเนาะ และก็ความจริงใจ๋ตางใดตางนึ่ง ตี้แสดงออกมาตางด้านก๋ายวาจ๋าใจ๋ นี่ อันนี้คือว่าเป๋นเป้าหมายของจีวิตมนุษย์ คนตี้บ่มีอุดมการณ์ บ่มีอุดมคติ จะทำทุกอย่างเปื้อหื้อตั๋วของเขานั้นได้ฮับประโยชน์ แม้ว่าจะผิดกฎหมาย บ่ถูกต้องศีลธรรมก็ต๋าม เขาก็ยังจะทำ ถ้าหมู่เฮาตังหลาย บุคคลตังหลายเหล่านี้ยังประพฤติทุจริตนะ เพราะมีสิ่งกระตุ้นทั้งสามประก๋านดังนี้นะ คนตี้ประพฤติทุจริตนี่นะ ศรัทธาญาติโยม มันจะมีสิ่งกระตุ้นสามอย่าง อย่างตี้นึ่งก็ได้แก่ เขาจะมีค่านิยมตี้ผิดเพี้ยน นี่ ในปัจจุบันค่านิยมของสังคมไทยนั้นได้เปลี่ยนไป แต่ก่อนนี่เฮามีก๋านยกย่องคนดี สรรเสริญคนดี คนตี้มีความซื่อสัตย์สุจริต แต่ว่าในยุคปัจจุบันนี้ คนในสังคมส่วนมาก กลับยกย่องคนตี้มีสตางค์เนาะ คนตี้มีต๋ำแหน่งหน้าตี้ก๋านงานสูงๆ โดยบ่พิจารณาว่าเขาตังหลายเหล่านั้นมาโดยชอบก่อนะ มันเป๋นอย่างอี้ เขาจะหันคนเซื่อเป๋นคนเซื่อ หันคนฉวยโอกาสนะ เอาเปรียบคนอื่น นี่ ข้อตี้สอง คนหมู่นี้มีรายได้บ่พอกับรายจ่าย ศรัทธาญาติโยม ก็เป๋นกับดักแหมตางนึ่งตี้ถูกนำมาเป๋นข้ออ้างในก๋านทำทุจริต ก็มีรายจ่ายนัก รายฮับได้น้อยนะ ทำหื้อต้องเป๋นหนี้เป๋นสินนะ เมื่อบ่สามารถหาสตางค์ได้มาสุจริตได้ ก็ใจ๊วิธีก๋านโดยทุจริต นี่ อันนี้เป๋นข้ออ้างนะ อย่างตี้สามก็มีภาวะตี้จ๋ำยอม ศรัทธาญาติโยม คือยอมหื้อตั๋วเก่านั้นตกอยู่ในสภาวะสิ่งแวดล้อมของคนตี้มีทำทุจริตตวยกั๋นนะ จ๋ำเป๋น เออ เฮามาตกอยู่ในภาวะของเปิ้นน่ะ เฮาก็จะต้องเยียะตวยเปิ้นไปอะ ถ้าบ่เยียะตวยเปิ้นเนี่ยนะ เฮาก็จะเป๋นแกะในฝูง แกะดำในฝูงแหมเมาะ ปอฮ้อกิ๋นกั๋นเป๋นทีม ผู้ใดขัดขวางนะ หรือบ่ยอมฮับผลประโยชน์ตี้ได้แบ่งปั๋นกั๋นมา ก็จะเป๋นอันตรายต่อตั๋วเก่าแล้วก็ครอบครัว เนี่ย มันเป๋นอย่างอี้ ศรัทธาญาติโยมนะ อันนี้คือเป๋นสาเหตุของบุคคลตี้ประพฤติทุจริต ก็คือว่ามีค่านิยมตี้ผิดเพี้ยน มีรายได้ไม่พอกับรายจ่าย มีภาวะตี้จ๋ำเป๋นต้องยอมทำนะ เอาละ ทีนี้มาผ่อความหมายภาวนาประธานตี้อาตมาภาพได้ตั้งบทบาทเก๊า ภาวนาประธานก็คือว่าก๋านสร้างภูมิต้านทานตึงสามประก๋าน อย่างใดอย่างนึ่งเนาะ ซึ่งก็เป๋นก๋านฉีดวัคซีนธรรมโอสถหื้อกับจิตใจ๋ของตั๋วเฮานะ หื้อตั๋วเฮา ใจ๋ของเฮานั้นพึ่งพาตนเอง ทำสิ่งที่ยังไม่เคยมีหรือขาดหายไปจากจิตใจให้มีขึ้น นี่ อันนี้ก็คือภาวนาประธาน อู้ง่ายๆ ก็คือว่าฟื้นหื้อจิตใจ๋ของเฮานั้น หื้อมันปกติโดยศีลโดยธรรมนั่นเองนะ นั่นก็คือว่าสร้างหิริโอตตัปปะ ความเกรงกั๋ว ความละอายต่อบาป สร้างสัมมาอาชีพ หื้อถูกต้องถูกตาง ถูกอุดมการณ์ ถูกอุดมคติ อันจะเป๋นเข็มทิศจี้นำก๋านทำงานนะ หากว่าหมู่เฮาตังหลายได้สร้างภูมิ หรือว่ามีแค่ภูมิใดภูมินึ่งนะ ก็จะเป๋นก๋านเปียงปอในก๋านดำเนินชีวิตตี้แบบบ่ทุจริต ผลลัพธ์ก็คือว่าบ่ต้องหวาดกั๋วเกรงกั๋วต่อความวิบัตินะ ครอบครัวก็บ่แตกสลาย บ่ถูกเหยียดหยาม บ่ถูกจ้องจ้ำ บ่ถูกทำโต้ษ บ่ถูกยึดทรัพย์ ดังตี้ปรากฏต๋ามข่าวตี้ผ่านมา ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ในโลกปัจจุบันนี้เนาะ มันเป๋นโลกแห่งเทคโนโลยี โต้ มีโทรศัพท์คนละเครื่องสองเครื่อง โต้ กดตังเฟซ ตังไลน์ ตังยูทูบ กำเดียวหันกั๋นหมด ศรัทธาญาติโยมนะ ข้อมูลข่าวสาร โยมป้อโยมแม่ตังหลายก็ได้ฮับข้อมูลข่าวสารอย่างครบถ้วน บางครั้งข้อมูลข่าวสารต่างๆ เหล่านั้นก็ดีพ่องบ่ดีพ่อง ในโลกสังคมปัจจุบันมีก๋านเกิดก๋านแข่งขันในก๋านพัฒนาความฮู้ ประชากรโลกส่วนใหญ่ก็เลยละเลยตี้จะพัฒนาจิตใจ๋ให้มีคุณธรรมจรรยา ศรัทธาญาติโยม เทคโนโลยีนี่โต้เจริญสุดขีดอะ โต้ ไปไหนก็สะดวกสบาย จะไปเหนือตกออกใต้ จะไปประเทศนั้นประเทศนี้ก็มีเครื่องบิน มีเรือ มียวดยานพาหนะอย่างต่างๆ ตี้นำปาหมู่เฮาต้านตังหลายไปอย่างสะดวกสบาย มีเทคโนโลยีโทรศัพท์มือถือเนี่ย โอ้ย ป้อยแม่ผ่อกั๋น ศึกษาเฮียนฮู้กั๋น ใผเยียะอะหยังทำอะหยังฮู้หมดหันหมดนะ โลกอยู่แค่ปลายนิ้วมือ ในเมื่อโลกเจริญไปเจริญไปเนี่ย ศรัทธาญาติโยมตังหลาย แต่ว่าคุณธรรมศีลธรรมต่ำลง ต่ำลง ต่ำลงไป เนี่ย มันสมดุลกั๋น ศรัทธาญาติโยมนะ ก็เลยทำหื้อโลกของเฮานั้น มีอาชญากรรม อาชญากรเต๋มบ้านเต๋มเมืองไปหมด ชีวิตของมนุษย์นั้น แขวนอยู่บนเส้นด้าย บ่ฮู้ว่าจะเจ็บจะเป๋นจะต๋ายอะหยังเมื่อใด ออกไปในสังคมบ่ฮู้ว่าใผจะฆ่าจะแก๋งเฮา ออกไปในสังคมบ่ฮู้ว่าใผเป๋นฆาตกรรมฆาตกร ผ่อในข่าว ตู้ นะ ฆ่ากั๋นต๋าย ทำร้ายกั๋น ปะโธ่ สะปะสะเปด เนี่ย เทคโนโลยีเจริญ แต่จิตใจ๋คนมันต่ำลงนะ นะ คนก็แสวงหาผลประโยชน์จากเทคโนโลยี คนตกเป๋นทาสของวัตถุนิยม แสวงหาความสุขจากกามคุณ จากเทคโนโลยีต่างๆ เหล่านี้โดยทางทุจริต โต้ โอ้ หอบาเดียวเนาะ นะ นะ มีแก๊งคอลเซ็นเตอร์นะ อี่ป้ออี่แม่ก็ว่าระแวดระวังกั๋นตวย โกงเงินศรัทธาป้อแม่ปี้น้องจาวบ้าน โอ้ หลายหมื่นหลายปันหลายแสนหลายล้านเนาะ โกงกั๋นไป ยับกั๋นจ๋นบ่หวัดบ่ไหว นะ ทำทุจริต ผิดศีล ผิดธรรม ผิดกฎหมายบ้านเมือง เพราะว่าขาดปัญญาตี้จะฮู้จริงอย่างถ่องแท้ เพราะเข้าใจ๋ว่าสิ่งตี้ทำไปนั้นเกิดความสุข ได้สตางค์มาแล้วซื้อกิ๋นอันนั้นอันนี้มีความสุข แต่ว่ามันมีความสุขในจาตินี้ แต่บาปตี้ตั๋วเขาทำนั้นแหละ มันจะติดตั๋วไปทุกภพทุกจาติ มันเป๋นความสุขตี้เทียม มันไม่ใช่ความสุขตี้แท้ ศรัทธาญาติโยม บาปกรรมนี่เนาะ ถ้าเปรียบเสมือนเครื่องเทคโนโลยีในสมัยบ่าเดี่ยวนี่ก็คือว่าเป๋น GPS ศรัทธาญาติโยม โต้ นะ GPS นี่มันตวยเฮาไปทุกตี้ทุกตาง ถ้าเฮามีโทรศัพท์มือถือนี่นะ บาปกรรมก็อย่างเดียวกั๋น ตวยเฮาไปทุกตี้ทุกตาง มันฮู้หมดอะนะ ว่าเฮาเยียะอะหยังอยู่ ทำอะหยังอยู่ ทุกจุดทุกตี้ทุกตาง ใผมีโทรศัพท์มือถือนะ บาปกรรมก็อย่างเดียวกั๋น ก็จะติดต๋ามตั๋วเฮาไปทุกตี้ทุกตาง ติดต๋ามตั๋วเฮาไปเหมือนกับ GPS อะเนาะ ดังนั้นสิ่งเดียวเต้าอั้น ศรัทธาญาติโยม ธรรมะของพระพุทธศาสนาเต้าอั้น ตี้สามารถจะแก้ไขปัญหาอะหยังต่างๆ ตี้มันเกิดขึ้นในสังคมนี้ได้ ถ้าบ่อั้นโต้ สังคมจะวุ่นวะวุ่นวายไปเรื่อยๆ แหละเน่อ ศรัทธาญาติโยม แต่ว่าจะแก้ไขคนเดียวบ่ได้ หมู่เฮาต้านตังหลายก็จะต้องเริ่มต้นตี้สถาบันครอบครัว สั่งสอนลูกเต้าเหล่าหลาน สั่งสอนคนในครอบครัวหื้อตั้งอยู่ในศีลในธรรมเป๋นหลักนะ ละอ่อนบ่าเดี่ยวนี่ ผ่อเต้า บ่มีโทรศัพท์นี่เป๋นไปบ่ได้นะ ป้อแม่ก็เต้านะ เอาโทรศัพท์มือถือ ซื้อโทรศัพท์มือถือหื้อลูก เต้า 3-4 ขวบมาเล่นโทรศัพท์ได้ละเอียด ศรัทธาญาติโยมนะ แต่บ่ฮู้ว่าในโทรศัพท์นั้นนะ มันมีสิ่งตี้กระตุ้นจิตใจ๋หื้อละอ่อน เด็กละอ่อนนั้นนะ ไปในทิศทางตี้ดีและก็บ่ดีนะ ถ้าเปิดสิ่งตี้ดีๆ หื้อละอ่อนผ่ออี้เนาะ ละอ่อนก็ซึมซับสิ่งตี้ดีๆ เข้าไปสู่สมอง ไปสู่จิตสู่ใจ๋ แต่ถ้าเปิดนี่ ถ้าเปิดสิ่งตี้บ่ดีอี้เนาะ หรือว่าถลำไปเปิดไปกดใส่ใน ผ่อในสิ่งตี้บ่ดีแล้วเนี่ย ศรัทธาญาติโยมนะ สิ่งตี้บ่ดีเหล่านั้นก็จะซึมสู่จิตใจ๋ของละอ่อนคนนั้นนะ เมื่อเติบใหญ่ขึ้นมาก็จะก๋ายเป๋นคนตี้บ่ดี ปลูกพืชเช่นใดได้ผลเช่นนั้น ศรัทธาญาติโยมนะ พอคนสมัยบ่าก่อนเหรอ ศรัทธาญาติโยม โอ้ เปิ้นสั่งสอน เปิ้นจูงมือลูก จูงมือหลานเข้าวัดเข้าวา หื้อตานศีลภาวนานะ พยายามตี้จะฟอกจิตฟอกใจ๋หื้อลูกเต้าเหล่าหลานอยู่ในศีลในธรรมนะ หันวิหารหื้อสาธุ หันตุ๊เจ้าหื้อตุ๊จ้า อย่าเนาะ นะ ป้อแม่นี่จักจูงมาวัดมาวา ตุ๊ลุงมัดไม้มัดมือหื้อ อย่า เพราะว่าอย่างตี้เยียะจาอี้ ก็เพื่อว่าก๋ำลังปลูกฝังคุณงามความดี หื้อกับเด็กละอ่อนคนนั้นๆ นะ ก๋ำลังปลูกฝังคุณธรรมคุณงามความดีหื้อสู่จิต เข้าสู่จิตสู่ใจ๋ของละอ่อนคนนั้น แต่บ่าเดี่ยวบ่าเยียะอั้นสักกำ ศรัทธาญาติโยมเนาะ เปิดโทรศัพท์มือถือหื้อละอ่อนผ่อเหียเนาะ แล้วป้อแม่ผู้ปกครองก็ปุ้นนะ ไปทำอาหารพ่อง ไปอันนั้น ทำธุระอันนี้อันนั้นพ่อง อย่า ละอ่อนมันก็เล่นไปเล่นไปนะ ละอ่อนน้อยมันบ่ฮู้ มันแยกแยะผิดชอบชั่วดีบ่ถูกบ่ได้ มันไปเปิดอันนั้น มันหันว่า เอ๊ะ อันนี้มันม่วนนี่หว่า อี้เนาะ มันก็กดไปกดไปนี่ มันไปหันใส่เกม นะ เกมเปิ้นยิงปืนกั๋นนี่ โอ้ นี่ มันม่วน และมันก็ต้องอยากลองอะ ศรัทธาญาติโยมนะ ก็หันข่าวในต่างประเทศอะ ละอ่อนอายุบ่กี่ปี๋ อายุ 8 ปี๋ 9 ปี๋นะ ลักปืนป้อเหีย ศรัทธาญาติโยม ไปโฮงเฮียนอะ ไปยิงเปื้อนเหีย ดู เนี่ย ศรัทธาญาติโยม มันซึมซับมาจากเกม นะ จากโทรศัพท์มือถือตี้มันหัน ละอ่อนน้อยเนี่ย ศรัทธาญาติโยม นะ บ่สามารถตี้จะแยกแยะผิดชอบชั่วดีได้อะนะ แต่ว่าถ้ามันหัน มันก็จะลอกเลียนแบบ นะ เพราะฉะนั้นศรัทธาญาติโยม นะ ในหลวงรัชกาลตี้ 9 นี่ นะ เปิ้นได้สอนหื้อหมู่เฮาตังหลาย มีใจ๋ความต๋อนนึ่ง เมื่อปี๋ 2530 ว่า ความซื่อสัตย์สุจริต เป๋นพื้นฐานของความดีทุกอย่าง เพราะฉะนั้นหมู่เฮาจะต้องฝึกฝนอบรมหื้อเกิดขึ้นในตั๋วเก่า เปื้อหื้อหมู่เฮา นะ เปื้อหื้อตั๋วเก่านะ เป๋นคนดีมีประโยชน์ และมีชีวิตตี้สะอาด ตี้เจริญมั่นคง นี่ เน้นย้ำตี้ว่ามีชีวิตที่สะอาด นี่ พระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นว่าเอาไว้อย่างอี้ มีชีวิตสะอาดก็คือว่ามีก๋าย วาจ๋า และก็จิตใจ๋ตี้สะอาดนั่นเอง บ่ทุจริต นะ บ่ผิดศีลผิดธรรม นะ อันนี้เปิ้นฮ้องว่าเป๋นคนตี้มีชีวิตที่สะอาด นะ พระราชดำรัสนี้ศรัทธาญาติโยมตังหลาย นะ เป๋นธรรมะอย่างนึ่ง นะ ตี้สอนหื้อหมู่เฮาตังหลายนั้นหื้อมีความสุจริตเป๋นพื้นฐานของความดี นะ แล้วก็หื้อหมู่เฮาตังหลายดำเนินชีวิตด้วยสะอาดบริสุทธิ์ บ่ผิดศีลบ่ผิดธรรม มันก็จะส่งผลต่อสังคม ต่อประเทศชาติบ้านเมือง นะ หื้อมีความสุจริตในสังคมนักๆ ยิ่งๆ ขึ้นไป สรุปได้ว่า เนาะ ศรัทธาญาติโยม บุคคลใดก็ต๋ามดำเนินชีวิตด้วยความสุจริต ชีวิตของบุคคลนั้นก็นับว่าเป๋นชีวิตตี้สะอาด มีความเจริญมั่นคง สุจริตธรรมเป๋นธรรมะตี้มุ่งหื้อเกิดปัจเจกบุคคล อันจะนำไปสู่ก๋านสร้างสังคมตี้สุจริต สุจริตก็แป๋ว่าความประพฤติดี ประพฤติงาม และประพฤติปฏิบัติในวิถีตี้เรียบง่าย สุจริตก็มีสามประก๋าน ได้แก่ก๋ายสุจริต นะ ก๋ายสุจริตก็หมายถึงก๋านประพฤติชอบด้วยก๋าย เนาะ เป๋นก๋านประพฤติดีและงดงามตางก๋าย ยกตั๋วอย่างเช่น บ่ฆ่าสัตว์ บ่คดโกง บ่ยักยอก บ่ขโมย นะ แล้วก็เว้นจากก๋านประพฤติผิดในกามคุณ ข้อตี้สอง วจีสุจริตก็หมายถึงประพฤติชอบด้วยวาจา นะ ก็เป๋นก๋านประพฤติดี และงดงามตางวาจา โดยก๋านบ่อู้เท็จ บ่อู้ส่อเสียด บ่อู้กำหยาบ บ่อู้เพ้อเจ้อไร้สาระ ข้อตี้สาม มโนสุจริต หมายถึงประพฤติชอบด้วยใจ๋ นะ เป๋นก๋านประพฤติตี้ดี และงดงามตางด้านจิตใจ๋ โดยบ่เพ่งเล็งตี้จะแสวงหาจ้องตาง เพื่อจะหื้อได้ทรัพย์สมบัติของคนอื่นมาเป๋นของตั๋วเก่า บ่ผูกพยาบาทจ๋องเวรคนอื่น มีความคิดในตางตี้ถูกต้องเหมาะสม มีปัญญาพิจารณาสิ่งต่างๆ ต๋ามความเป๋นจริง นะ ดังนั้นหมู่เฮาตังหลายควรเจริญสุจริตธรรมหื้อเกิดขึ้นในตั๋วเก่านักตี้สุด เนี่ย ถ้าใผมีก๋ายสุจริต วจีสุจริต มโนสุจริต สามอย่างอันนี้ จะได้ไปสวรรค์ จะได้ไปสวรรค์ ศรัทธาญาติโยม แต่ถ้าประพฤติทุจริตตางก๋าย ทุจริตตางวาจา ทุจริตตางจิตตางใจ๋ จะไปหม้อนรก ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมตังหลาย นะ อาตมาภาพก็ได้กล่าวถึงเรื่องของความสุจริตธรรม อันเป๋นเครื่องมือในก๋านถอดกับดัก เ ปื้อตี้ทำลาย กับดักตี้จะล่อลวง หื้อคนทุจริตตังหลายนะ ได้ต๋ายไปจากสังคมหมู่เฮา เพราะฉะนั้นหมู่เฮาตังหลายจะต้องจ้วยกั๋นถอดกับดักแห่งความทุจริต หื้อหมดหื้อสิ้นไปจากสังคม ถ้าหมู่เฮาตังหลายจ้วยกั๋นคนละเล็กคนละน้อยนะ โดยเฉพาะสถาบันครอบครัวนะ ถ้าหมู่เฮาตังหลายจ้วยกั๋น มันก็จะทำหื้อสังคมของเฮานั้น มีความสุข มีความเจริญ มีความน่าอยู่ อาชญากรรม อาชญากรอะหยังต่างๆ ก็บ่เกิดขึ้นนะ ท้ายตี้สุดนี้ อาตมาภาพก็ขอเตจะบารมีธรรมแห่งคุณพระศรีรัตนตรัย และบุญกุศลที่เกิดจากธรรมสวนามัย ก๋านฟังธรรมนี้นะ จงมาเป๋นตบะ เป๋นเดชะ เป๋นพลวะปัจจัย ก้ำจูอุดหนุนอวยปอนหื้อศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ได้ปราศจากทุกข์โศกโรคภัยไข้เจ็บภัยอันตรายตังหลาย มีความสุข มีความเจริญยิ่งๆ ขึ้นไปในร่มธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ ธนสารสมบัติ ปรารถนาสิ่งนึ่งสิ่งใดตี้ประกอบ ตี้ชอบประกอบด้วยธรรม ขอหื้อความปรารถนานั้นๆ จงสำเร็จพลัน จงสำเร็จพลัน จงทุกประก๋านเน่อ แสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา ก็ขอยุติลงไว้แต่เพียงเต้าอี้ เอาละ ต่อไปนะ ก็จะได้ฮับสายหน้าไมค์จากบรรดาคณะศรัทธาญาติโยมตี้สดับฮับฟังพระธรรมเตสนา ในเรื่องของสุจริตธรรม ภาวนาประหาร ในต๋อนเมื่อเจ๊าวันนี้เนาะ บัดเดี๋ยวนี้ก็เวลา 6 โมง 42 นะ เบอร์โทรศัพท์วัดหนองยาว 082 049 6971 082 049 6971 โทรมา โทรมาเน่อ อันนี้เปิดไมค์ฮับสายจากคณะศรัทธาญาติโยมนะ เจริญปอนศรัทธาญาติโยมเน่อ เหนือตกออกใต้ ทุกๆ จังหวัดตี้ได้ฮับพลังคลื่นสีขาวนี้นะ ได้โทรศัพท์มาถามปัญหาก็ได้นะ หรือว่ามาตั๊กตาย ถามสารทุกข์สุขดิบ ว่ากั๋นไป 082 049 6971 ก่อนอื่นก็ขออนุโมทนาบุญศรัทธาญาติโยมตี้ฟังตางเฟซบุ๊กไลฟ์วัดหนองยาวอยู่ ณ เวลานี้ ก็มีแม่อำไพ มณีวรรณ แม่เกษม เมืองตัน แม่สมศรี ใจบุญ นะ โยมแม่อรวรรณ นะ โยมแม่จิตร กันทาเดช นะ ครูบาปรัตติชานนท์ รัตนญาโณ เนาะ เอาละ สายตี้หนึ่งโทรมาแล้วเน่อ เจริญปอน อ๋อ โยมป้อ สัญญาณชัดเจนก่อตางปู๊น อ๋อ ดีแล้ว ดีแล้ว มันบ่ตกหลายมื้อหลายวัน มันตกแค่พ่องเย็นอกจุ่มอกจุ่มใจ๋เนาะ ครับ 3-4 วันมานี่ฮัดกั๋นเลยนะครับอาจ๋ารย์ อ๋อ เห็ดถอบออกอะก้าตางปู๊น ครับ ใค่บ่ออกเลยครับ มันก็อยู่ตางนาน้อยครับ เออ นานี่เห็ดถอบก็ อันระวังระวังพ่องเนาะ มันสะปะเห็ดถอบเนาะ ครับ ครับ เนาะ เออ กินแรกบ่ดีพระอาจ๋ารย์ครับ เออ เอาละ สาธุโมทนาบุญโยมป้อเน่อ สาธุ อ่ะ ต่อไปสายตี้สอง เจริญปอน ครับ ไหว้สาครับท่าน อ๋อ ป้อบุญธรรม วันนั้น ครับผม อันบ่ปะกั๋นตี้วัดศรีสุทธาวาสกับ ปะกับอี่แม่ แม่ไปอะ ผมได้ไป เออ ป้อธรรมไปไหนวันนั้น ไปวัดป่าแดงแฮกอะ อ๋อ มีเปลี่ยนกั๋นไป วัน ป้อไปวัดป่าแดง เออ เออ ไปวัด เออ เจ้าอาวาสดีกว่า สลับสับเปลี่ยนกั๋นเนาะ อ๋อ ครับ วัดมันใก้กั๋น ต๋ามหมู่นั้นมันไปสะดวกสบายเนาะ ครับ จะใดก็โมทนาบุญฮักษาสุขภาพตวยเน่อ ป้อธรรมเน่อ ครับ ไหว้ สา สาธุ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า โยมแม่จากตางใด อันนี้แม่แก้ว สิงห์แก้ว บ้านกาดโป่งเด้อ โอ้ ลืมกั๋นแล้วแม่ บ้านกาดโป่ง อำเภออะหยังโยมแม่ อำเภอเมือง จังหวัดลำปางเจ้า อำเภอเมืองลำปาง อำเภอเมืองลำปาง ฝนตกนักก่อโยมแม่ โอ้ ฝนตกเต๊อะ หลังหาขาดเม็ดนี่จะคือตั้งว่าติเที่ยงคืนมาแล้ว เตี้ยงคืนมาแล้วนะ โอ้ จุ่มอกจุ่มใจ๋เนาะ น่ะ โอ้ ดีแล้ว ดีแล้ว ตำเพก็ตกอยู่นะ ตกอยู่เหมือนกั๋น น่ะ จะใดก็โมทนาโยมแม่ตี้โทรมาเด้อ อยู่ดีมีสุขเด้อ โอ้ จ้า ธรรมะเปิ้น อันนี้เหมาะเด้อ ธรรมะเข้าใจ๋ดี เจ้า สาธุ โมทนา 0820496971 0820496971 ฮับสายหน้าไมค์แหมนึ่งสาย เจริญปอน กราบไหว้สาต้านพระมหาเจ้า เออ โยมแม่โทรมาจากตางใดหา แม่ศรีกุล ตันธุระ บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมืองลำปาง อำเภอเมืองลำปาง โอ้ วันนี้ญาติโยมตำลำปาง โต้ โทรมากั๋นนักกั๋นหลาย อนุโมทนาบุญเน้อ เจ้า เป๋นก๋ำลังใจ๋ ฝนตกเป้าขึ้นหู โอ้ ดีละ จะได้จุ่มเย็นเนาะ เจ้า โมทนาโยมแม่นักๆ นะโยมแม่เน้อ เจ้า สาธุ อยู่ดีมีสุขเด้อ เจ้า ต่อไปแหมนึ่งสาย 0820496971 เจ้า โยมแม่จากตางใด แม่สุแก้ว ศิลาพร ศรีเตี้ย โอ้ บ้านโนน ลำปูน แฟนคลับ แฟนคลับ เจ้าเก่าเจ้าเดิม เจ้า ตางลำปูน ติดต๋ามอยู่เด้อ ตางลำปูนฝนตกก่อโยมแม่ โอ้ ตกตึงวัน แต่ว่าก็ตกวันค่ำเจ้า เออ เสียมันได้ตก มันตกขนาดเนี่ยโยมแม่เนาะ เจ้า ตางวัดหนองยาวตกก่อเจ้า อ๋อ ตางหนองยาว ตางเวียงป่าเป้าก็ตกเหมือนกั๋นโยมแม่ จุ่มอกเย็นใจ๋เนาะ เจ้า หลานแม่สุแก้ว อันผู้กองสมบัติน่ะ อ๋อ อยู่ปู๊นน่ะเจ้า ปะกั๋นอยู่ ปะกั๋นอยู่ นะ ปะกั๋นตึงวันอะ เจ้า วันนี้ก็ปะกั๋นแหมละ พ่อกองสมบัติท่านเป๋นคนบ้านศิลาพร หลานแม่สุแก้วเนี่ยเจ้า อ๋อ วันหน้าวันต๋ามาแอ่วตางเพชรนะโยมแม่เนาะ เจ้า เนาะ มีก๋านมีงานก็ไป มีก๋านมีงานจะเอิ้นไปเน้อ แม่ศิลาพรเน้อ เจ้า เจ้า โต 0820496971 ว่าเว้ย บ่ได้ คนเฒ่าเปิ้นกดบ่ตันเนาะ 0820496971 ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้าพระมหา โยมแม่โทรมาจากบ้านห้วยจาม บ้านห้องไปเน้อ โอ้ บ้านห้อง บ้านห้อง ฟังอยู่เจ้า โยมแม่ฟังคลื่นใดนี่ 98.75 วัดห้วยตองสามเจ้า ชัดเจนเนาะ สัญญาณเนาะโยมแม่เนาะ ชัดเจนดีเจ้า บอกหื้อเปิ้นโทรมากั๋นนักๆ หลายๆ เนาะ เจ้า ฟังกั๋นหลายเหมือนกั๋นเจ้า ฟังกั๋นหลายๆ โทรมากั๋นหลายๆ นะโยมแม่เนาะ สาธุ สาธุ โมทนา 0820496971 นะ ตังเมืองลำปางโทรมาแล้ว เมืองละปูนโทรมาแล้ว เมืองเวียงป่าเป้าโทรมาแล้ว ตังเจียงใหม่เนาะ ตังไชยปราการ ตังพะเยา ตังแม่สวย นะ ตังจังหวัดอื่นๆ ใก้เคียง โทรมา โทรมา จะเช็คสัญญาณผ่อลูเนาะ ว่าแต่ละตี้แต่ละตางนี่ชัดเจนก่ออีกนะ เจริญปอนโยมแม่จากตางใดหา ดาราหนองแฝกเจ้า สารภีเจียงใหม่ โอ้ สารภีเจียงใหม่ ตังสารภีฝนตกก่อโยมแม่ บ่ตกลูกเอ๋ย อ๋อ ตังเจียงใหม่เฮานี่นะ เจ้า ตกตะวาละ ตกอยู่ แต่ตกตะวาละอีกเนาะ เจ้า ตะคืน เจ้า ตะคืนตะวา อ๋อ ดีละ มันก็ตกจุ่มเนาะ เจ้า เออ โอ้ มาตกนักๆ เนาะ เออ ดีละ ดีละ ก็ม่วนเนาะ ฟังชัดเจน ฟังชัดเจนดีเนาะ ใส่บาตร ได้นอนฟัง เดี๋ยว ก็นอนมาใส่บาตรหน้าบ้านแม่ เดี๋ยวตุ๊เจ้าบ่ได้ฉันข้าวอะเน่อ แม่ศรัทธาวัดหยังก่อ แม่เข้าวัดหนองแฝก วัดหนองแฝกสารภี โอ้ โมทนาบุญนะโยมแม่เน่อ เจ้า แล้ววัดป้านอนเปิ้นจะมาใส่บาตรเจ้า แม่ก็เลยบ่ได้ฟังสิ แล้ววันนี้ได้อยู่เมินเปิ้นบ่มาตะ มาใส่บาตร เออ ก็เลยได้ฟังเตสน์วันนี้เนาะ สาธุโมทนาเน่อ สาธุ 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 เหมือนกั๋น เหมือนกั๋น ไปได้ป่วยนะเจ้า เหมือนกั๋นเน่อ 0820496971 เบอร์โทรวัดหนองยาว ตังเจียงใหม่สารภี โทรมาแล้วนะ ตังสันก๋ำแปง ตังสันทราย แม่โจ้ เนาะ นะ เจริญปอน ไหว้สาเจ้า โยมแม่จากจังใยหา แม่น้อยตาโทกเจ้า แม่น้อยตาโทก โยมแม่ เจ้า ปิดวิทยุตวยเน่อ มันเสียงสะท้อน เจ้า เจ้า เออ ครึ้มไว้เจ้า ฝนตกอยู่เนาะ ตังตาโทกนะโยมแม่เนาะ มีแหละฝน อ๋อ มีสัก 10 เม็ด เจ้า วันนี้ไปตางใดพ่องแม่น้อย วันนี้ไปตางใดพ่องวันนี้ วันนี้ก็จะไปงานศพเจ้า บ้านแม่มีศพเจ้า งานขาวดำเนาะ เออ เดี๋ยวไปร่วมอนุโมทนา ร่วมบุญตวยกั๋นเนาะ เจ้า เอาละ สาธุ เอา ศรัทธาญาติโยมตี้โทรศัพท์มาก็ปิดวิทยุตวยเน่อ ถ้าบ่ปิดวิทยุนี่เสียงมันจะสะท้อนนะ มันอู้กั๋นฟังบ่ฮู้เรื่อง 0820496971 ศรัทธาญาติโยมป้อแม่ปี้น้องตี้ฟังอยู่ ก็โทรศัพท์มาได้ ณ เวลานี้ ต่อไปแหมนึ่งสาย เจริญปอน จากตางใดหา แม่บัวไข แม่บัวไข บ้านหัวจ้าง พระบาทเจ้า โอ้ สัญญาณชัดเจนก่อโยมแม่ ชัดเจนดีเจ้า ฟังกั๋นนักกั๋นหลายก่อตังปู๊น เจ้า ฟังนักก่า จักจวนกั๋นฟังนักๆ หลายๆ โทรศัพท์มาตวยเน่อ เจ้า สาธุ อาจ๋ารย์จะไปบอกแล้ว บอกจ๊าๆ เขาจด อ๋อ เขาจดบ่ตันนี่เนาะ เดี๋ยวจะบอกจ๊าๆ เน่อ เจ้า สาธุ ไปวันพุธอาทิตย์ก่อ ไปอยู่ ไปอยู่ ได้ปะกั๋นปู๊นเน่อ เจ้า สา แม่บัวไขเน่อ แม่บัวไขเน่อ อี่เนาะ เจ้า สาธุ 0820496971 นี่ 0820496971 เบอร์โทรวัดหนองยาว โทรมา โทรมา เหลือ 7 นาทีนะ ได้ตักตายศรัทธาญาติโยมก็ฮู้สึกว่าจุ่มอกจุ่มใจ๋ เหมือนกับสายน้ำสายฝนตี้ตกลงมาเนาะ นะ ถ้าบ่ตักตายกั๋นเน่อก็ง่อมหาโยมป้อโยมแม่เขาแหมเมาะนะ โอ้ แหมนึ่งสายโทรมาแล้วเน่อ เจริญปอน จากจังใยหา เจ้า จากลำปางเจ้า จากลำปาง สัญญาณชัดเจนก่อโยมแม่ลำปาง ชัดเจนดีเจ้า ฟังกั๋นนักกั๋นหลายก่อหา ศรัทธาญาติโยมตังปู๊น ก็มีหลายอยู่เนาะเจ้าเนาะ มีหลายอยู่เนาะ หลายตี้หลายตางหลายหมู่บ้านฟังกั๋นอยู่เนาะ เจ้า หลายหมู่บ้านเนาะเจ้าเนาะ อ๋อ จะใดก็โมทนาตวยเน่อ ตี้ฮ่วมกั๋น เจ้า สนับสนุน อันนี้อยู่ตำบลบ้านเสด็จเจ้า อ๋อ แม่อยู่อันแม่ศรัทธาวัดหยังนี่ ศรัทธาวัดหยังล่ะเจ้า วัดพระธาตุโคมอเจ้า อ๋อ ศรัทธาหลายก่อโยมแม่ ก็ 100 ปลาย 200 มีหลายอยู่เจ้า มีหลายอยู่เจ้า จะใดก็อนุโมทนาบุญเน่อ เจ้า อันก๋วยเตี๋ยว อันหยังก็ เปิดเฟซฟังเจ้า อ๋อ วันนี้เปิดวิทยุเนาะ เจ้า อ๋อ จะใดก็โมทนาบุญนะโยมแม่เน่อ เจ้า ตี้อันเฟซเจ้าก็จื้อสมพรนะเจ้า อ๋อ โยมแม่สมพรเนาะ เจ้า เอาละ สมพร นามสกุลมีก่ะ ไวทาลีเจ้า อ๋อ สาธุโมทนาโยมแม่สมพรเด้อ เจ้า สาธุ ตางเฟซเนาะ โทรตาง โทรตางโทรศัพท์พ่อง ฟังตางเฟซพ่อง วิทยุพ่องนะโยมแม่เนาะ เจ้า เอาละ สาธุโมทนาบุญเด้อ เจ้า สาธุ อ่ะ คนละหน้อย คนละหน้อย เวลาจะหมด จะหมดเวลา เจริญปอนโยมแม่ กราบนมัสการเจ้า โยมแม่จากจังใดหา โพธารามเจ้า โอ้ สัญญาณชัดเจนก่อแม่โยมแม่ เจ้า ชัดเจน ฟังกั๋นนักกั๋นหลายอยู่เนาะ ตางปู๊นเนาะ เจ้า เจ้า โอ้ วันนี้ไปตางใดพ่องวันนี้ วันนี้จะไปละปูนเจ้า โอ้ ไปละปูน ฮักษาสุขภาพตวยเน่อโยมแม่เน่อ เจ้า สาธุ แหมนึ่งสาย เจริญปอน จะฮับสายแล้วเน่อ ป้อปิดโทรศัพท์ ปิดวิทยุแหกำเน่อ ครับ เออ เจริญปอน สัญญาณชัดเจนนะโยมป้อเนาะ ครับ ชัดเจนครับ โยมป้อโทรมาจากจังใดหา ลำปางครับ ลำปาง โอ้ วันนี้ศรัทธาญาติโยมป้อแม่ปี้น้องตางลำปางแน่นหนา ฝากข้างกั๋นขนาดเน่อ จะใดก็โมทนาติดต๋ามนะโยมแม่เน่อ โยมป้อเน่อ ปี้ป้อครับ ป้อ สาธุโมทนานะโยมป้อเน่อ ครับ สาธุนะ แต่ว่าอาตมาภาพข้ามไปฝั่งลาว ศรัทธาญาติโยม โต้ ไปไหว้สาพระพุทธรูปปิมปาตี้เปิ้นขุดปะตี้ประเทศลาวอะเนาะ จ๋ำนวน 200-300 องค์ พุทโธ ธัมโม สังโฆ แต่เจ้าลืมนำมาเล่าหื้อศรัทธาฟัง โต้ เป๋นพระเจ้าเก่าอยู่ในปื๊นดินปื๊นหินปื๊นทรายปู๊นน่ะ ศรัทธาญาติโยม โต้ เปิ้นขุดกั๋นมา ก็สร้างความปีติ สร้างความศรัทธาเนาะ หื้อกับหมู่ศรัทธาญาติโยมป้อแม่ปี้น้องตางประเทศลาว มากปวงหลวงหลาย โอ้ นะ แต่ว่าไปก็ไปกราบพระเจ้าองค์ใหญ่ หน้าตักเป๋น 2 เมตร 3 เมตรปู๊นก้า ความสูงก็เป๋น 2-3 เมตรปู๊นก้า ศรัทธาญาติโยมตังหลาย แต่ว่านี่นะ ก็ปาตุ๊เจ้าพระเณรศรัทธาญาติโยมนะ ไปกราบไปไหว้ไปสานะ ก็อิ่มบุญ อิ่มต๋า อิ่มอก อิ่มใจ๋เนาะ เฮาไปหันศิลปะของล้านช้างนะ ศิลปะของล้านนา ศิลปะของเจียงแสน อะหยังต่างๆ เฮาได้ฮู้ได้หันว่าคนสมัยตะก่อนนี่ โอ้ เปิ้นก็มีความวิริยะอุตสาหะในก๋านตี้จะแป๋งพระเจ้า หล่อพระเจ้าขึ้นมาได้นึ่งองค์เนี่ย อย่างสวยสดงดงาม อย่างวิจิตรนะ ซึ่งในสมัยก่อนนั้นบ่มีเทคโนโลยีใดๆ ทั้งสิ้นเนาะ ศรัทธาญาติโยมเนาะ เปิ้นก็แป๋งพระเจ้า หล่อพระเจ้าขึ้นมาได้อย่างสวยสดงดงามนะ ศรัทธาญาติโยม โยมป้อโยมแม่นะ มีโอกาสก็ลองไปแอ่วไปใจ๋ผ่อเต๊อะนะ โอ้ ม่วนเนาะ ม่วนนะ ป้อแม่ปี้น้องตังปู๊น วัดต้นแก้วอีกอะหาเนาะ เปิ้นก็ต้อนฮับนะ พระเจ้าพระสงฆ์อย่างดีเนาะ นะ ไปตี้อำเภอเจียงแสน หลังจากนั้นก็ขึ้นเฮือนะ จากตี้อำเภอเจียงแสนนะ ไปข้ามฝั่งไปประเทศลาวนะ แล้วก็เตียวไปประมาณสัก 200-300 เมตร อันนั้นก็หา เฮาก็จะปะวัดต้นแก้วนะ เปิ้นก็จะเอาพระเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์หลวงไว้ตี้วิหารพ่อง ไว้ตี้ศาลาพ่อง โต้ ตะวานี่คนเป๋นร้อย ศรัทธาญาติโยม ไปตานแหนมพ่อง ไปตานอาหารพ่อง ไปตานปัจจงปัจจัยอะหยังต่างๆ พ่อง โต้ เป๋นตี้ม่วนงันกั๋นนะ ข้ามเฮือไปเนี่ยก็ใจ๊เวลาประมาณบ่เถิง 10 นาทีก็หา กำเดียว ศรัทธาญาติโยมบ่ต้องกั๋ว ปลอดภัย มันมีชูชีพหื้อเรียบร้อย เฮือแต่ละลำนะ ข้ามด่านไปนี่ฮู้สึกว่าประมาณ 70 บาทเนาะ ก้าเฮือก้าหยังอี้นะ 70 บาทนะ ศรัทธาญาติโยมก็ลองไปแอ่ว ไปยื้อไปใจ๋ประเทศเพื่อนบ้านของเฮาเนาะ โอ้ ก็น่าดีใจ๋ ก็น่าอนุโมทนากับศรัทธาญาติโยมประเทศลาวเปิ้นเนาะ ตี้เปิ้นได้พระเจ้าองค์ใหม่เป๋น 200-300 องค์ปู๊นน่ะ ศรัทธาญาติโยมนะ ตี้อยู่ปื๊นดินปื๊นทรายน่ะ แต่ว่าเปิ้นอู้หื้ออาตมาฟังว่า โอ้ย บ่าเดี่ยวนี้ขุดปะแค่สองวัดไหนวะ เหลือแหมเจ็ดแปดวัดยังบ่ได้ขุดเตื้ออีกวะ ดู นะ เอาละ ปะกั๋นตะอี้เน่อ ศรัทธาญาติโยม เจริญศีล เจริญธรรม เจริญปอนเนาะ หมดเวลาแล้วเน่อ